గురక ఎంతోమందిని ఇబ్బంది పెడుతున్న సమస్య. ముఖ్యంగా గురక పెట్టే వారికన్నా పక్కనున్న వారికే సమస్య ఎక్కువ. గురకను కొంతమంది గాఢ నిద్రకు చిహ్నంగా భావిస్తే మరికొందరు దాన్ని పెద్ద సమస్యగా భావిస్తారు. నిద్రపోతున్న వ్యక్తికి గురక వల్ల సమస్య ఉన్నా లేకపోయినా వారి పక్కన ఉండే వారికి మాత్రం చాలా ఇబ్బంది. ఈ గురక శబ్దానికి నిద్ర పట్టక ఎంతో చికాకు పడతారు. గురక అనేది చాలా సాధారణ సమస్యగా మారిపోతుంది. ముఖ్యంగా అధిక బరువు ఉన్నవారికి ఖచ్చితంగా గురక వస్తుంది. వీలైనంత వరకు గురకనికి వైద్యుల సహాయం తీసుకోవడం మంచిది. అలాగే ఈ సమస్యను అధిగమించడానికి మంచి ఆహారాన్ని తీసుకోవాల్సిన అవసరం ఉంది. గురక నుండి త్వరగా విముక్తి అయ్యే ఆహారాలు మనమన్నీ తెలుసుకుందాం. మీ మెనూలో వీటిని చేర్చుకోవడం అవసరం. తేనె. పరగడుపునే తేనె తాగడం వల్ల శరీరానికి ఎంతో ఆరోగ్యం. రుచిలో అద్భుతంగా ఉంటుంది. దీంట్లో యాంటీ ఇన్ఫ్లమేటరీ, మైక్రోబియల్ లక్షణాలు అధికం. దీనిని శీతాకాలంలో తీసుకుంటే జలుబు, గొంతు నొప్పి వంటి వాటి నుండి త్వరగా ఉపశమనం లభిస్తుంది. అలాగే గొంతు ఇన్ఫెక్షన్ల బారిన కూడా త్వరగా పడరు. నాసిక మార్గాన్ని మూసుకోపోకుండా కాపాడుతుంది. కాబట్టి శ్వాస తీసుకోవడంలో సమస్య ఉండదు. తద్వారా గురక వచ్చే ఛాన్స్ తగ్గుతుంది. రాత్రి పడుకునే ముందు గోరువెచ్చటి నీళ్ళలో లేదా పాలలో 1 టీ స్పూన్ తేనె కలిపి తాగాలి. పసుపు. ఆయుర్వేదంలో అనేక సమస్యలకు ఔషధంగా పసుపును ఉపయోగిస్తారు. గురక చికిత్సకు పసుపు ప్రభావవంతంగా పనిచేస్తుంది. దీంట్లో యాంటీ ఇన్ఫ్లమేటరీ గుణాలున్నాయి. ఇవి మూసుకుపోయిన ముక్కుని తెరవడంలో సహాయపడతాయి. పసుపు తీసుకోవడం వల్ల రక్త ప్రసరణ మెరుగుపడుతుంది. కాబట్టి గురక సమస్య నుంచి ఉపశమనం దొరుకుతుంది. రాత్రి పడుకునే ముందు పాలలో పసుపు వేసి తీసుకోండి. ఉల్లిపాయ. ఈ గురక చికిత్సలో ఉల్లిపాయ చాలా ఉపయోగకరంగా ఉంటుంది. దీంట్లో యాంటీ ఆక్సిడెంట్స్ లక్షణాలు అధికం. బ్యాక్టీరియాల ద్వారా కలిగే ఇన్ఫెక్షన్లతో ఇది పోరాడుతుంది. అలాగే ముక్కును, గొంతును శుభ్రంగా ఉంచుతుంది. ఉల్లిపాయలు అధికంగా తింటే గురక నుండి విముక్తి పొందవచ్చు. రాత్రి భోజనంలో ఉడికించిన ఉల్లిపాయలను తినడం అలవాటు చేసుకుంటే మంచిది. నిద్ర కూడా ప్రశాంతంగా పడుతుంది. అల్లం. దీంట్లో మెగ్నీషియం, జింక్, పొటాషియం పుష్కలంగా ఉన్నాయి. ఇవి రక్త ప్రసరణని మెరుగుపరుస్తాయి. అల్లాన్ని అధికంగా తీసుకుంటే కండరాలు రిలాక్స్ అవుతాయి. అల్లం తినడం వల్ల అలసట, గురక దూరంగా ఉంటాయి. గురక నుండి బయటపడాలనుకుంటే నిద్రపోయే ముందు అల్లం టీని తాగండి. యాపిల్ పండులో పోషకాలు ఎక్కువ. రోజుకు యాపిల్ తింటే చాలు ఎన్నో అనారోగ్యాలకు దూరంగా ఉండవచ్చు. అలాగే గురకకు కూడా దూరంగా ఉండవచ్చు. యాపిల్లో పొటాషియం ఉంటుంది. ఇది గురకను రాకుండా అడ్డుకుంటుంది. యాపిల్లో ఉండే పోషకాలు రక్తనాళాలు మెరుగ్గా పనిచేసేలా చేస్తుంది. కాబట్టి ఈ గురక సమస్య కూడా ఇది తీసుకోవడం వల్ల తగ్గుతుంది.